6322 อ้าว โตยมาอยู่เน่อ ได้ฟังอยู่ ชัดอยู่ เจริญปอน เจริญปอน นมัสการเจ้า จากหลังการแม่สาวเจ้า อ้าว โตยไปอยู่เจ้า อันก็อยู่นี่ตลอดเนาะ เมืองฝางมันถึงอยู่ตลอดแล้ว โทรมาตานเปิ้นมาตานเจ้า เมืองฝางนี่ตึงฟังตลอดอยู่แล้ว ฟังตลอดเจ้า เมื่อฝนจะตกแหมมาเจ้า โมทนา เจ้า นมัสการนะ เจริญปอน สายต่อไป แม่สาเจ้า อ้าว อันนี้จากตางใด อ๋อ จากศรีมารามเจ้า แม่บัวแก้วเจ้า อ๋อ ชัดดีก่อ โอ้ มันทันได้เตื้อ เจ้าวันนี้ เออ ฟังฝายหินก็แม่ เจ้า นี่ว่าฟังวัดฝายหินเจ้า โอ้ โตยมาอ่ะ โตยมาเลย เขาเลื่อนมาอ่ะค่ะ ไหลมาเลยเนาะ เจ้า ชัดแจ๋วดี เจ้า โมทนาเน่อ เจ้า สาธุ สายต่อไป เจริญปอน กราบไหว้สาพระอาจารย์เจ้า อ้าว อันนี้ ฟังพระอาจารย์อยู่เน่อ ตั้งแต่เมื่อเจ๊ามาแล้วนะเจ้า โอ้ ตี 3 นะเจ้า อยู่ตี้ไหน อยู่ป่าเส้าเจ้า พระอาจารย์ ป่าเส้า พระอาจารย์นะเจ้า ป่าเส้าสันก๋ำแปงกะ ป่าเส้าอุโมงค์ละปูนเจ้า อ๋อ ละปูนอุโมงค์นี่ลอ โห เจ้า ฟัง 104 ได้อยู่กะ เจ้า ได้อยู่เจ้า แต่ต้องมีความเพียรพยายามที่จะ โอ้ นะ แล้วก็ เออ เออ จับสัญญาณได้อะเจ้า พระอาจารย์ พยายามแต๊ สายอากาศเจ้า โอ้ พยายามแต๊ลูเนี่ย โอ้ แต้มว่าได้ฟังกั๋นลอ เจ้า โอ้ พระอาจารย์ ยินดีเน่อ เจ้า ขอกราบ คือกำลังใจพระอาจารย์เน่อ เจ้า อยู่ดีมีสุข โอ้ เดี๋ยวว่าอันคลื่นเปิ้นตรงกั๋น เดี๋ยวว่ามันได้ยิน ได้ยินอยู่ลอ อยู่ป่าเส้าอุโมงค์ปู้นน่ะ ก็เปิ้นมีคลื่น 104.5 ตรงกั๋นตี้อัน ลายต้าขี้นาคเนี่ย หนองตองน่ะ ลายหนองตองเนี่ย ก่อนจะเถิงโฮงยา ตี้ขัวคูบาไอ้เต๊อะ คลื่นตรงกั๋นเนาะ ก็บ่เป๋นหยัง ถ้าโยมฮับได้ก็เป๋นว่าอานิสงส์ขนาดละนะ ขนาดสถานีอยู่จั๊ดไก๋อะ มีแถมก็สักห้าสายแถมสอง แม่แจ่มถ้าบ่ได้ฮับวันนี้ แม่แจ่ม 0998366322 แต่กี้เฮายังไปลู่เปิ้นปู้นอะ เดี๋ยวนี้ก็ดูตางแล้วเนาะ ก็โทรละ เฮาดูตาง เฮาก็โทรเลยกั๋นนี้ โตยมาแล้วเน่อ ฟังอยู่เน่อ แถมสองสายกำเดียวจะอู้ธรรมะ ช่วงแรกนี้เฮาก็โทรบ่ตัน เฮาก็มาโทรช่วงหลัง โอ้ย มาอยู่ได้ท่าน โตยมาอยู่ได้อยู่เนาะ ไหว้สาเจ้าท่าน ไหลจับอยู่กะ หืม โตยมาแล้ว เออ มันไหลอะจ๋นได้อะ นั่นกะ 104 อะท่าน ไหลไปนิ้วเดียวเม็ดนึ่งเนาะ จ้ะ ก้อย ก็จะไหลได้นะท่าน เออ ก้อยไหลเปียนเอาอะกะ จ้า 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 ไหว้สาเจ้า ฟังเจ้า ได้แล้ว ได้แล้ว อีหลอ จ้า ไหว้ สันทรายหนองจอม อ่ะ สุดท้าย เจริญปอน ติดแล้ว โหล โหล ติดแล้ว เจ้า จากตางใด โทรจากไหน โทรจากดอนตันแม่ริม อ๋อ ดอนตันอีกอะ เจ้า มันจะย้ายตางใดเหรอ อ๋อ จึงไว้เนี่ยเนาะ จึงไว้ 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 ฟังแต่มาเจ้า เออ อันน่ะ เจ้า ตี 3 ตี 4 นี่ก็ลุกมาฟังอยู่กะ ตี 3 ตี 4 เนี่ย หืม เจ้า ฟังอยู่เนาะ เจ้า เออ ฟังอยู่จนจบอะนะ เออ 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 โอ้ ต่อเนื่องกั๋นไปติ๊กๆ เลยเนาะ เจ้า ยินดีเน่อ เจ้า สาธุ เอาละ ตะอี้ก่อน ครบปอดี ครบห้าสาย ก่อนหน้านั้นก็มีป้ากล้วยสุพรรณ แม่ก้อย แล้วก็หนองแต้น แม่ปราณี อันนี้บ่ได้ 104 เปิ้นฮับบ่ได้ สามก็ป้าไพสันก๋ำแปง ฟัง 104 หนองจ๊อม สายตี้สี่ หนองจ๊อมสันทราย ห้าก็แม่จันติ๊บ เกตการาม หก อันนี้อยู่ห้วยโทก บ้านโฮ่งปู๊น เจ็ด อันนี้ยายพร ร่องวัวแดง สันก๋ำแปง แปด แม่นวล ป่าแดด ดอนชัย ฟัง 104 เก้า ดอนชัย แม่ริม ดอนชัย แม่สาปู๊นนะ แม่ริม แม่สา 10 อันนี้ก็แม่ฟอง แจ้ห่ม แจ้ห่มถ้าบ่ได้เนาะ แต่ว่าบ้านแม่สายพิณปู๊นได้นะ 104 เนี่ย ข้ามไปปู๊นเมืองปาน ต้งซ่านปู๊น ญาติโยมเขาอยู่เวียงป่าเป้าปู๊นก็ได้เหรอ อยู่ใหม่เจริญ เวียงกาหลง ตางไปวังเหนือปู๊นน่ะ เปิ้นฟัง 104 ได้ชัดๆ ว่ะ เปิ้นจึงโทรมาบอกอาตมา ฟัง 104 อยู่เน่อว่ะ ฟังคลื่นฝายหินเพ่นาว่ะ โอ้ โดดข้ามดอยนางแก้วไปปู๊นแล้วเนาะ และแต่กี้เข้ารายก๋านมาก็เอิ้นถามญาติโยมว่า ตวยกั๋นมานี่อยู่กาอี้เนาะ ก็มีญาติโยมเปิ้นโทรมาบอกว่า เออ ยังไหลตวยมานี่อยู่เน่อว่ะ เออ ขอบคุณเน่อ ไหลตวยมา ก็มีเมืองฝาง หลังกาดแม่สาว วันตี้ 7 ปู๊นก็ปะกั๋นเน่อ ปี้น้องเมืองฝาง แม่อาย ชัยปราการ วันตี้ 7 พฤษภา แล้ววันตี้ 6 นี่เป๋นวันวิสาขบูชานะ วันตี้ 7 นี่เป๋นวันแฮมค่ำ ตี้วัดพระบาทอุดมเน่อ ตอดผ้าป่าสมทบก๋านบูรณะซ่อมแซมสถานี ส่วน 104 เฮานี่ก็ใจ๋เย็นๆ นะ เข้าวัสสาไปสักติ๊ดเนี่ย เฮาก็จะร่วมด้วยจ้วยกั๋นเน่อ สำหรับ FM 104 นี่นะ เปื้อเถิงอั้นก็โลกนี่ก็ถ้าจะซาไปละเนาะ หลังเข้าวัสสาไป 1 อาทิตย์ เฮาจะไปร่วมกั๋น ร่วมบุญกั๋น เอาตี้วัดฝายหินหั้นเลย วันค่ำเนี่ยเนาะ จ๋นเถิงเมื่อเอี๊ยกอะ 4-5 โมงก็เลิกอะ ตั้งเมื่องายไปเลย ใผไปก่อนก็ไป ร่วมกั๋นเนาะ ครูบาอาจ๋ารย์ ก้อยว่ากั๋นนะ ศรีมารามสายตี้สอง สายตี้สาม ป่าเส้า อุโมงค์ ละปูน สายตี้สี่ หนองจ๊อม สันทราย สายตี้ห้า ดอนตัน แม่ริม ก็อนุโมทนาต่อทุกท่านตี้ได้ติดต๋าม แล้วก็โทรศัพท์เข้ามา ช่วงตี้สองนี่จะเป๋นนิทานเนาะ ญาติโยม เป๋นนิทานธรรม นิทานธรรมะ ช่วงตี้สองนี่ วันนี้เอาเรื่องพึงทำตนหื้อเป๋นเหมือนต๋าจ้าง แป๋งตั๋วหื้อเป๋นต๋าจ้างอย่างใด ก็ลองฟังดังต่อไปนี้ เป๋นนิทานธรรมะนะ ในอดีตกาล พญาเจ้าเมืองปาราณสีเสด็จประพาสอุทยาน แล้วก็หลังจากตี้เสด็จประพาสอุทยาน เปิ้นก็เสด็จกลับวัง เมื่อเวลาใก้ค่ำ ใก้ค่ำก็แลงละเนาะ ใก้จะมืดจะค่ำละ ก็เลยพักราชรถไว้ตี้พระลานหลวง โอ้ คืนนั้นฝนตกหนักตลอดทั้งคืน บรรดาสุนัขตี้เลี้ยงไว้ในพระราชวังก็ได้กิ๋นหนังตี้หุ้มราชรถอะ เพราะว่าสมัยโบราณนี่เปิ้นเอาหนังแกะ หนังงัวเหรอ เอามากลึง เอามามัดราชรถพ่อง เอามาปก เอามาหุ้มไว้อี้นะ แต่นี้หนังปอง แล้วก็ฝนตกเข้าใส่ก็ หมู่สุนัขทรงเลี้ยงก็ได้กลิ่นเนาะ สุนัขเหล่านั้นก็ปากั๋นมากัดกิ๋นหนังตี้หุ้มราชรถของพญาเจ้าเมือง พญาเจ้าเมืองเปิ้นเอาราชรถไปไว้หั้นก่อน บ่เอาเข้าในวังเตื้อเอกอะ เพราะว่าฝนตกหนักหรอ หนังโดนน้ำก็ไก้อะ ไก้ก็ส่งกลิ่น สุนัขทรงเลี้ยงได้กลิ่นหนังก็ไปกัดไปขบเนาะ จ๋นหมดเสี้ยงหมดลึ้งศรัทธา ตกวันพูกเมื่อเจ๊า มหาดเล็กก็ไปกราบทูลพญาเจ้าเมืองทรงทราบ พญาเจ้าเมืองนี่ก็โขด โขดหื้อสุนัขหมู่นี้นะ มีกำสั่งตรัสหื้อฆ่าสุนัขหมู่นี้ แล้วก็ฆ่ากู้ตั๋วเลย ปะตี้ไหนฆ่า บรรดาสุนัขปากั๋นเดือดร้อน เพราะว่าต้องหนีหัวซุกหัวซุน เพราะว่าอาชญาเนาะ ก็เลยปากั๋นหนีเข้าไปเปิ้งบารมีโพธิสัตว์ สมัยนั้นโพธิสัตว์เจ้าของเฮาเกิดเป๋นสุนัขเหมือนกั๋น โพธิสัตว์เจ้าฮู้เรื่องก็ฮู้ว่าสุนัขตี้เลี้ยงไว้ในพระราชวัง ไปขบหนัง ไปกิ๋นหนังของเปิ้น เปิ้นเอาหนังมาห่มมาปกราชรถ แสดงว่าสุนัขหมู่นั้นก็หาเรื่อง เป๋นสุนัขตี้อยู่ในวังหั้นนะ บ่ใจ้สุนัขตี้อยู่นอกวัง สุนัขตี้อยู่นอกวังนี่มีโอกาสเข้าไปกัดกิ๋นแน่นอน โพธิสัตว์เจ้าก็เข้าไปในวัง คนตี้หันใส่สุนัข โพธิสัตว์เจ้าก็ คนจะโขดนี่ก็บ่มีสักคนนะ ญาติโยม โดยเมตต๋า โพธิสัตว์เจ้าก็ล่นเข้าไปตี้ปื๊นตี้นั่งของพญาเจ้าเมืองตี้เปิ้นเอาไว้ประทับว่าราชการ โพธิสัตว์เจ้าก็ล่นเข้าไปหลบในปื๊นหั้นเนาะ หมู่บรรดาทหารราชบุรุษตังหลายก็วกกั๋นไล่ยับกั๋นนะ แต่พญาเจ้าเมืองห้ามไว้ พญาเจ้าเมืองห้ามเสร็จแล้ว โพธิสัตว์เจ้าก็ออกมาจากปื๊นแต้นนั้นนะ แล้วก็กราบ อยู่ตรงหน้าหั้นเลย นั่งอยู่ตรงหน้า พญาเจ้าเมืองก็ผ่อสังเกต เอ๊ะ สุนัขตั๋วนี้บ่ใจ้สุนัขธรรมดาเหมือนทั่วไปลูนี่นะ เมื่อโพธิสัตว์เจ้านั่งส่องหน้า พญาเจ้าเมืองก็ทูลถามว่า พระองค์รับสั่งหื้อฆ่าสุนัขตี้ปะตี้หันกู้ตั๋วแม่นก่อ พญาเจ้าเมืองก็ตอบว่า เออ แม่นแล้วก่า ได้สั่งไปอย่างอั้น หื้อฆ่าสุนัขทุกตั๋ว โพธิสัตว์เจ้าก็กราบทูลว่า เออ ข้าแด่พระองค์ผู้เป๋นใหญ่ในเมืองมนุษย์ สุนัขเหล่านั้นมีความผิดอะหยังจ๊า เขามีความผิดอะหยังหา เถิงไปสั่งหื้อหมู่บรรดาทหารราชบุรุษไปฆ่าเหียกู้ตั๋ว พญาเจ้าเมืองก็ตอบว่า ก็สุนัขหมู่นั้นน่ะ ไปขบ ไปกัดหนังหุ้มรถเฮาโด หนังเนี่ยเปิ้นเอามัดราชรถไว้ เปิ้นเอาหุ้มราชรถไว้ สุนัขเหล่านั้นไปกัดจ๋นเรียบร้อยหมดเลย โพธิสัตว์เจ้าก็ว่า พระองค์ทรงฮู้จักสุนัขตี้กัดทุกตั๋วเลยก่อ ฮู้ก่อ ตั๋วใดเป๋นตั๋วใด พญาเจ้าเมืองก็ว่า เออ ก็บ่ฮู้จัก โอ้ อันนี้ป๋าตั๋วเดียวเน่าตึงข้องแต๊ลูนี่เนาะ เออ เลยเหมารวมไปเลย ปะสุนัขตั๋วไหน ยับฆ่าหื้อหมด เพราะความโขดเกลียดเนาะ โพธิสัตว์เจ้าก็ถามแถมว่า ราชบุรุษตี้หันสุนัขแล้วฆ่าทุกตั๋ว หรือว่าสุนัขตี้บ่ถูกฆ่าก็มี พญาเจ้าเมืองก็ว่า สุนัขตี้บ่ถูกฆ่าก็มี ก็คือสุนัขตี้อยู่ในวังเฮาเนี่ย สุนัขตี้เฮาเลี้ยงไว้นี่ก่า เฮาก็บ่ฆ่า แต่เฮาก็ฆ่าสุนัขตี้อยู่นอกวังนั่น สองมาตรฐานแหมแล้ว โพธิสัตว์เจ้าก็กราบทูลว่า ข้าแด่พระองค์ เมื่อสักบึดนึ่งสักกำตะเกียะ พระองค์รับสั่งว่า ได้สั่งฆ่าสุนัขทุกตั๋วตี้ได้ปบได้หันตึงหมด แต่มาบัดนี้ พระองค์รับสั่งว่า ฆ่าเฉพาะสุนัขตี้อยู่นอกวัง สุนัขตี้อยู่ในวังนี่บ่ฆ่า เมื่อเป๋นอย่างอี้แล้ว พระองค์นี่บ่ควรจะมีอคติเน่อ อันนี้ฮ้องว่าฉันทาคติ ลำเอียงเพราะฮัก ขึ้นจื้อว่าพระองค์เป๋นนักปกครอง บ่ควรจะมีอคติ ย่อมเป๋นตี้ปกครองตี้ดี นะ พญาเจ้าเมืองก็ถามว่า โอ้ อันนี้เป๋นบัณฑิต แล้วเจ้าฮู้กา ว่าสุนัขตั๋วใดมาขบหนังหุ้มรถเฮาเนี่ย แล้วเจ้าฮู้ก่อ โพธิสัตว์เจ้าก็ตอบว่า ทราบอยู่พระเจ้าข้า สุนัขตี้กัดหนังหุ้มรถของพระองค์เนี่ย ก็คือสุนัขตี้พระองค์เลี้ยงไว้นั่นแหละ ขอพระองค์เอาเปียงกับหญ้าแพรกมา เอามาสูสียูยี ขย้ำขย้ำหื้อเข้ากั๋น แล้วก็จับสุนัขตี้ทรงเลี้ยงทุกตั๋วมา แล้วก็เอากรอกปาก เอากรอกปากหล่อเข้าใส่ แล้วก็สุนัขหมู่นี้ก็จะสำรอกออกมา พญาเจ้าเมืองก็ทำอย่างนั้น เนี่ย สุนัขตังหลายก็สำรอกออกมา เป๋นหญ้าแพรก เป๋นหนังหุ้มรถ เป๋นเจื้อกหุ้มรถ เป๋นหนังออกมา โอ้ กั๋นนี้พญาเจ้าเมืองเจื้อละ เจื้อสุนัขโพธิสัตว์เจ้า แล้วพระองค์ก็ว่า เออ ก๋านหาความจริงของสุนัขตั๋วนี้เนี่ย โอ้ เยี่ยมยอดดีแต๊ ก็บ่อั้นเฮาจะสั่งฆ่าสุนัขตังหลาย ก็จะต๋ายหมด เดือดร้อนหมด เนี่ย มาเถิงต๋อนนี้โพธิสัตว์เจ้า โพธิสัตว์เจ้าของเฮาก็ได้ทูลพญาเจ้าเมือง บ่หื้อมีอคติสี่ ท่านผู้ฟังญาติโยม อคติสี่นี่มีหยังปะล่ำ ฉันทาคติ ลำเอียงเพราะชอบ โทสาคติ ลำเอียงเพราะจัง โมหาคติ ลำเอียงเพราะหลง แล้วก็ภยาคติ ลำเอียงเพราะกั๋ว นี่ โพธิสัตว์เจ้าก็ได้กราบทูลพญาเจ้าเมืองว่า เออ บ่หื้อมีอคติ แล้วก็ดำรงอยู่ในกุศลกรรมบท 10 อย่าง ข้าแด่พระองค์ผู้เจริญ ขอพระองค์ประพฤติในธรรม พญาเจ้าเมืองก็หื้อมีความเลื่อมใส แล้วก็พระราชทานอภัยทานแก่สรรพสัตว์ตังหลาย คนตังหลายก็ตั้งอยู่ในโอวาทของโพธิสัตว์เจ้า ทำกุศล มีตานเป๋นต้น แล้วก็ไปเกิดในสุคติเทวโลกสวรรค์ นี่ศรัทธาญาติโยมท่านสาธุชน จบไปสำหรับเรื่องราวเกี่ยวกับนิทานธรรมะ ในเรื่องพึงทำตนหื้อเป๋นดุจต๋าจั้ง นะ เอา ต่อไปท่านผู้ฟังตังหลาย แถมเรื่องนึ่งเนาะ อันนี้เป๋นจาใดก๋าเถิงบ่มีน้ำมันเหลว เรื่องก๋าตี้บ่มีน้ำมันเหลวนี่นะ ปรากฏตั้งแต่ไท้แต่เดิมมาแล้วเนาะ เรื่องราวเป๋นอย่างใดก็ลองฟังดังต่อไปนี้ โพธิสัตว์เจ้าถือจาติเป๋นก๋า โพธิสัตว์เจ้าของเฮานี่ถือจาติก๋ำเนิดเกิดเป๋นก๋า แต่กี้จาติเกิดเปิ้นเป๋นสุนัข เมื่อเดี๋ยวนี้จาติเกิดเปิ้นเป๋นก๋า โอ้ แสดงว่าโพธิสัตว์เจ้าบำเพ็งบารมีมาเนี่ย โอ้ เป๋นมาหมดแต่ ป้อออกแม่ออกศรัทธา อันนี้เปิ้นเกิดเป๋นก๋า แล้วก็มีบริวารหลายปันตั๋ว วันนึ่งปุโรหิต ปุโรหิตนี่เป๋นตี้ปรึกษาราชก๋านของพญาเจ้าเมือง เมืองปาราณสีเนี่ย แล้วก็พญาเจ้าเมืองเปิ้นลงเล่นน้ำ แต่ภาษาเปิ้นว่าสนาน ทรงสนานก็คือลงอาบน้ำเองอะ ตี้แม่น้ำนอกพระนคร เมื่ออาบน้ำเสร็จแล้ว ทรงสนานเสร็จแล้วก็ ขณะตี้เปิ้นก่ำลังปิ๊กเนี่ย ก็มีก๋าสองตั๋ว ก็ไปจับอยู่บนยอดซุ้มประตู๋พระนคร ก๋าตั๋วนึ่งอู้กับเปื้อนก๋าว่า สหาย เฮาจะถ่ายใส่หัวของพราหมณ์คนนี้ เปื้อนก๋าก็ห้ามไว้ จะไปเยียะ จะไปเยียะ คนนี้เนี่ยเป๋นปุโรหิตนะ เนาะ แล้วถ้าโขดมาจะฆ่าเฮาหมดนะ อี้เนี่ย จะไปเยียะเน่อ นี่ ก๋าตั๋วนั้นว่า เปื้อนก๋าก็บ่เจื้อ แล้วก็บอกว่าถ้าขืนไปถ่ายมูลหดใส่หัวพราหมณ์ผู้นี้นะ เป๋นเรื่องแน่ ก็ไปถ่ายใส่แต๊ ท่านผู้ฟัง พราหมณ์นี่ก็โขด โขดแล้วก็ผูกเวรกับก๋ากู้ตั๋วเลย วันนึ่งมีสตรีตากข้าวเปลือกไว้ แล้วก็เฝ้าไว้ แล้วก็มีแป๊ะมากิ๋นข้าวเปลือก สตรีนางนี้ก็เลยไล่บุบแป๊ะ บุบบ่ใจ้บุบเอาไม้ธรรมดา เอาดุ้นหลัวนะ ดุ้นหลัวตี้มีไฟอะ ท่านผู้ฟัง เปียดุ้นหลัวตี้มีไฟขว้าง ดุ้นหลัวก็ไปติดขนแป๊ะไหม้ แป๊ะก็ล่นกะ ล่นเข้าไปก็ล่นเข้าไปโฮงจ๊างกะ ศรัทธาญาติโยม เออ เข้าไปโฮงจ๊างก็มีหญ้ามีหยังตี้โฮงจ๊าง หญ้าไหม้ไฟก็ไฟไหม้โฮงจ๊าง เอาไฟลวกจ๊าง ร่างก๋ายจ๊างมีแผลไหม้ไปกู้ตั๋ว หมอจ๊างนี่บ่อาจจะฮักษาได้ ก็เลยไปกราบทูลพญาเจ้าเมือง พญาเจ้าเมืองก็ถามปุโรหิตว่า เออ จะเซาะยาตี้ไหนมาฮักษาแผลหื้อจ๊างไฟไหม้นี่ ปุโรหิตก็ว่า เออ ฮู้จักยาอยู่ ถ้าได้น้ำมันเหลวของก๋ามาฮักษา แผลของจ๊างนี่จะหายกู้ตั๋ว อี้เนาะ พญาเจ้าเมืองก็สั่งหื้อฆ่าก๋า เปื้อจะไปเคี่ยวเอาน้ำมันมา น้ำมันก๋านี่นะ ตี้จริงบ่มีลูก แต่ความอาฆาต แผนก๋านของปุโรหิตตี้จะก๋ำจัดก๋านั่นแหละ เพราะไปขี้ใส่หัว จะฆ่าหื้อต๋ายกู้ตั๋ว ก็เลยบ่ฮู้จะวิธีใด เอาเข้าล็อกเลย กราบทูลพญาเจ้าเมืองว่า ถ้าได้น้ำมันก๋า ก็จะเอามาตาจ๊างนี่ แผลจ๊างจะหาย อี้ลอ ตั้งแต่นั้นมาราชบุรุษก็ปากั๋นไล่ฆ่าก๋า ต๋ายเป๋นก๋องอะ ศรัทธาญาติโยม ไปเคี่ยวเอาน้ำมันมา ก็บ่ได้น้ำมัน จะเอามาแป๋งยาก็บ่มี โอ้ มหันตภัยนี่เกิดแก่ก๋ากู้ตั๋ว เดือดร้อนเถิงโพธิสัตว์เจ้าเฮาเนี่ย โพธิสัตว์เจ้าเฮานี่เปิ้นเกิดเป๋นก๋านู่น ก็มีความประสงค์จะจ้วยเหลือบรรดาหมู่ก๋าตังหลาย ก็นึกเถิงบารมี เมตต๋าบารมี ก็บินเข้าไปในช่องกะแล เข้าไปในวังก็กราบทูล จะหื้อราชบุรุษยับไว้ แต่พญาเจ้าเมืองห้ามไว้ โพธิสัตว์เจ้าพักได้สักบึดนึ่ง ก็กราบทูลพญาเจ้าเมืองว่า ข้าแด่มหาราชเจ้า อันพญาเจ้าเมืองบ่ควรมีอคติ ก็คือความลำเอียงด้วยอำนาจ เหมือนอย่างเรื่องแรกตี้ว่านั่นแหละ ฉันทาคติ ลำเอียงเพราะรัก ลำเอียงเพราะหลง ลำเอียงเพราะโขด ลำเอียงเพราะโลภนะ อันนี้ อันตี้จริงพญาเจ้าเมืองตั้งแต่อดีต ก็บ่ได้กระทำก๋านงานอันใด แต่ปุโรหิตเนี่ยเป๋นคนลุอำนาจ ก็เลยกล่าวความเท็จนะ น้ำมันเหลวของก๋านี่จะหาตี้ไหนบ่มี แต่เป๋นอุบายของปุโรหิตตี้จะฆ่าก๋านั่นเอง พญาเจ้าเมืองเมื่อได้ฟังอย่างอั้นก็ถามโพธิสัตว์เจ้าว่า เหตุใดก๋าเถิงบ่มีน้ำมันเหลว โพธิสัตว์เจ้าก็กราบทูลว่า ก๋าตังหลายถูกจาวโลกเบียดเบียน มีจิตใจ๋หวาดกั๋วอยู่ตลอด มีความสะดุ้งกั๋ว เหตุนี้น้ำมันเหลวของก๋าเถิงบ่มี น้ำมันเหลวของก๋าบ่มี บ่ว่าจะเป๋นอดีต ปัจจุบัน หรืออนาคตก็ตึงบ่มีนะ ศรัทธาญาติโยมนะ วสา วสาคือน้ำมัน ไขมันน่ะ น้ำมันเหลวอะ น้ำมันเหลวนี่ก็สีจะเหมือนน้ำมันบ่าป๊าวเนาะ เวลาเฮาเอาใส่น้ำก็จะลอยอยู่หั้นน่ะ น้ำมันก็คือไขมันน่ะ ก๋านี่มีโลนะ เพราะว่าก๋านี่มันออกก๋ำลังตลอดอะ มันบินตลอดอะ มันกั๋วมนุษย์อะ ถ้าอยู่บ่ดาย บ่ดายนี่มีไขมัน ถ้าอย่างคนเฮาเนี่ยกะ ถ้าออกก๋ำลังนี่จะบ่มีไขมัน เออ นั่น เนาะ โพธิสัตว์เจ้าก็ทรงเลื่อมใส นะ ก๋าก็กราบทูลพญาเจ้าเมืองหื้อฮักษาศีล หื้ออภัยทานแก่สัตว์ตังหลาย กำโบราณมีว่า ให้เอาเยี่ยงกา แต่อย่าเอาอย่างกา เพราะก๋านี่นะ เป๋นสัตว์ขยันโล มันหมั่นนะ ญาติโยม เอาเยี่ยงกา แต่จะเอาอย่างกา อย่าเอาอย่างกา ให้เอาเยี่ยงกา ก๋านี่ลุกเจ๊าฮ้องเน่อ ฮ้องหมู่ญาติออกหากิ๋น ฮักปี้ฮักน้อง แต่ตี้เจ้าโลกรังเกียจเพ่งโต้ษก๋า เพราะว่าก๋าเนี่ยเป๋นสัตว์ตี้ฮักกับลูกตั๋วเก่า นิสัยบ่ดี ก๋านี่นะ ชอบลักขโมย แล้วก็ไปกิ๋นลูกเปิ้น สัตว์มีชีวิต ลูกไก่ลูกหยังเนี่ย แต่วิสัยของสัตว์นี่ก็เป๋นอย่างนั้นนะ มนุษย์เฮานี่ได้จื้อว่ามีใจ๋สูงกว่าสัตว์ ใจ๋สูงกว่าก๋า บางผู้บางคนทำชั่วทำบาปได้อย่างบ่ละอาย ตึงลักตึงขโมย ปล้นสะดมข่มขืน ฉุดฆ่าอนาจาร ผิดศีลผิดธรรม ผิดวัฒนธรรมประเพณี อู้พูดปดมดเท็จ หันแก่ประโยชน์ส่วนต๋น เสวยสุขบนก๋องตุ๊กข์ของคนอื่น เนี่ย หันแต่ประโยชน์ส่วนตั๋ว คนประเภทนี้ฮ้ายกว่าก๋า เอาเยี่ยงกา เยี่ยงกานี่ เยี่ยงกาเนี่ยจะได้ กานี่มีเยี่ยงกาก็คือ มีสี่อย่าง กานี่ เสพเมถุนในที่ลับ สอง เก็บซ่อนอาหารไว้มิดชิด สาม ระวังตัวไม่ยอมเผลอ สี่ ไม่เกียจคร้าน ขยันหากิน อันเนี้ยเยี่ยงกา เอาเยี่ยงกา แต่จะเอาอย่างกา อย่าเอาแบบกา จาวโลกหาว่ากาใจ๋ดำนะ เหมือนความดำของขนกา แต่กาเผือกก็มีเน่อ นกยางขนขาว แต่ใจ๋ก็บ่ได้ขาวเหมือนอย่างปีก เหมือนอย่างขน ก็ยังกิ๋นป๋า ยังกิ๋นสัตว์เป๋นอาหาร คนตี้จื้ออริยะ แต่ความประพฤติบ่เป๋นอริยะ ไปนั่งจ่อมเบ็ดอยู่ก็มี วันศีลวันพระนะ เนี่ย ญาติโยมจะไปหลงโต้ษว่ากาเนี่ยใจ๋ดำ มนุษย์เฮาบางคนก็ยังใจ๋ดำยิ่งกว่ากาก็มีเนาะ ศรัทธาญาติโยมท่านทั้งหลาย เออ จบไปสำหรับเรื่องราวต๋อนนี้ เอ้า เตื้อหน้าจะเอาอานิสงส์ของก๋านถืออุโบสถศีลเนาะ เรื่องราวเป๋นอย่างใดก็ค่อยฟังกั๋นเนาะ วันพูกก็จะมาปกติน่ะเนาะ ญาติโยม วันพูกนะ วันพูกวันปุ๊ด สุบตัดกับวันศีลปอดี วันพูกก็จะมาสองต๋นเนาะ อาตมาภาพกับท่านพระครูสุเมธธรรมเสวี วันพูกก็จะมาสองต๋น อ่ะ ต๋อนนี้ขอพักยั้งเหียกำก่อนเนาะ ประมาณ 3-4 นาที ฟั่งไหลหนีไปไหนเตื้อเน่อ กำเดียวเฮาก้อยปิ๊กมาปะกั๋น พักกำเดียวก่อนเนาะ อู้ไปอู้ไปชั่วโมงเกิ่งแล้วนี่ ตะกี้อยู่ชั่วโมงแรกนั้นเต็มเลย 1 ชั่วโมง แล้วเดี๋ยวนี้ก็มาต่อนี่แถมเกิ่งชั่วโมง เหลือเวลาแถมเกิ่งชั่วโมงหลังก็คงเหมือนแถมประมาณ 20 นาที ก็เดี๋ยวปิ๊กมา เฮาจะได้โทรหากั๋นเนาะ ญาติโยมจะโทรก็เกียมเอาโทรศัพท์มากดโทร แจ้งผลก๋านฮับฟังอู้จ๋าอะหยังต่างๆ ก็ว่ากั๋นไป ต๋อนนี้อาตมาภาพขอพักกำเดียว ฟั่งไหลหนีไปไหนเตื้อเน่อ เจริญปอน สับสน ดิ้นรนยื้อแย่งแข่งขัน เป็นธาตุวัตถุ ยั่วยุสู่ความเดียดฉัน เห็นแก่ตัวใครตัวมัน หันหลังให้กับศีลธรรม สังคมยุคนี้ ไม่มีความเอื้ออาทร ต่างก็รุ่มเร่าร้อน ร่ำหาในทางมืดดำ ปัญหาน้ำขวาก มายาล้นให้ถลำ จิตใจหลงใหลบ่วงกำ เหมือนน้ำไหลตามกระแส ตื่นเถิดนา หันมามองย้อนข้างใน กลับมาค้นหาจิตใจ ให้พบกับความสุขแท้ อย่ามัวเมาเพลิน หลงเดินบนทางย่ำแย่ ชีวิตจะเหมือนกับแพ ขาดทอเรือน้ำพัดไป อบรมจิตใจ ทำให้แจ่มใสเบิกบาน ล้ำสุขชีวิตการงาน พระธรรมเบิกทางส่องใส กระแสวัตถุ ยั่วยุก่อกวนจิตใจ หยุดตามกระแสยุคใหม่ กลับฝึกใจให้พ้นบ่วงมาร ตื่นเถิดนา หันมามองย้อนข้างใน กลับมาค้นหาจิตใจ ให้พบกับความสุขแท้ อย่ามัวเมาเพลิน หลงเดินบนทางย่ำแย่ ชีวิตจะเหมือนกับแพ ขาดทอเรือน้ำพัดไป อบรมจิตใจ ทำให้แจ่มใสเบิกบาน ล้ำสุขชีวิตการงาน พระธรรมเบิกทางส่องใส กระแสวัตถุ ยั่วยุก่อกวนจิตใจ หยุดตามกระแสยุคใหม่ กลับฝึกใจให้พ้นบ่วงมาร เอาแล้ว ศรัทธาญาติโยมตังหลาย ได้พักฉันน้ำ ฮู้สึกว่าจุ่มคอมาหน้อยเนาะ ต๋อนนี้เวลา 4 โมง 4 โมงกับ 40 นาที เหลือเวลาแถม 20 นาทีตี้เฮาจะได้อยู่ตวยกั๋น หลายผู้หลายท่านก็เตรียมกับข้าวกับป๋าแล้วเนาะ เผลอกำเดียวบ่ดายนี่ โอ้ จะ 5 โมงแล้วเนี่ย เผลอแป๊บเดียวจะ 5 โมงแล้ว เกียมข้าวน้ำข้าวแลง บางคนก็ไปร้อนผ้าแล้วกะ บอกหื้อตากผ้าตะกี้เมื่อ 3 โมง บ่าเดี่ยวนี้จะ 5 โมงก็ร้อนมาละ ตบ ตบ ตบไว้เหีย บึดเอาไปหนุน เอาไปนอน โอ้ อุ่นดี เอาสาบเวลาแดดฟาดผ้าห่มแล้วเอาไปนอนเมื่อคืนเนี่ย เออ มันดีนะ ฆ่าเชื้อโรคไปในตั๋ว วันนี้บ่ตันเอาไปตากวันพูกเนาะ 2-3 วันก่อนเนี่ยอากาศมันอับชื้น เพราะว่าฝนตก ทำหื้อมันชื้นแล้วมันเป๋นไรฝุ่นนะ โอ้ อันตรายเหมือนกั๋นนะ ไรฝุ่นนี่ เอาไปตากแดดมันต๋ายหมดหรอก โควิดนี่ก็ต๋ายหมดละ โดนแดดนะ อุณหภูมิมอก 30 องศาขึ้นไปนี่ ฉะนั้นก็อยู่ตวยกั๋นก็ระมัดระวัง แล้วก็วันนี้ก็เป๋นตี้ดีใจ๋เนาะ สถิติของผู้ติดเชื้อรายใหม่ ตะวานี้เก้า วันนี้เจ็ดคนก่ะ วันนี้เจ็ดคนวะ ศรัทธาญาติโยมเนาะ โอ้ ดีแต๊ เอ้า ใผมีหยังจะอู้จะจ๋า โทรเข้ามาสนทนากั๋นได้ ป้อศรีตะกี้ถามหลังไมค์นี่ก็ เวลาเมื่ออี้นี่คงตอบบ่เสี้ยงเนาะ ถามเรื่องวิชชาสาม อภิญญา วิโมกข์อี้นะ ปฏิสัมภิทาอี้นะ อันนี้เปิ้นเป๋นวิชาในตางพระพุทธศาสนา ก็ต้องอธิบายนักหน้อย วิชชาสามอะหยังพ่อง โอ้ นัก อาสวักขยญาณ วิปัสสนาญาณ มโนมยิทธิ อิทธิวิธี ทิพยโสต เจโตปริยญาณเนี่ย โอ้ ยาว ได้อู้ยาว บุพเพนิวาสาสนุสติญาณเนี่ย โอ้ ได้อู้กั๋นยาว ใจ้ว่าอู้แล้วอู้ละเนาะ ต้องอธิบายอะนะ วิชชาสาม ปฏิสัมภิทาสี่ วิโมกข์แปด อภิญญาหกเนี่ย ได้อธิบายอะ อ้าว เจริญปอน ไหว้สาครับครู โอ้ จากตังใด น้องเบล หน้าต๋าบอด น้องเบล ชัดเจนดี ฟัง 104 104 104 เนาะ ครับ ฟังชัดเจนดีนะ วันนี้ โมทนา วันนี้อันเลยรอฝนตกอะครับ เออ มีเหรอ อากาศดี ตี้นี่ก็บ่มีเตื้อนะครับเนี่ย เตื้อ อากาศจัดดีอะวันเนี้ย ถ้าจะตกเมื่อคืนบ่ก็ โอ้ ตกเมื่อคืนก็เหมาะกะ คนตี้เขาไปส่งก็ไปหื้อไปแล้วกั๋นเนาะ เออ ตอนนี้เนาะ โมทนาเน้อ สาธุ เจริญปอน เจ้า จากตังใด เจ้า ฮะ ไหว้สาเจ้า จากตัง จากฝางนะเจ้า บ้านเสาหินเจ้า อ๋อ บ้านเสาหิน เมืองฝาง เอ้า อันถามเปิ้นอู้เรื่องมารนี่มันจึงมีแต๊นี่ มารมาขวางเกิ่งนะ ถ้าเฮาอัน อยู่ดีๆ เฮาแค่หลับนะ ลองไปไหว้พระ ลองไปสวดมนต์ ลอง หาวงับงับ มันจะลู่หลับอะจ้ะ เออ หาวงับงับอะ มันเป๋นมารน่ะเนาะ นะกะ มากล่อมเฮาหรอ มาขัดขวางหรอ เจ้า ละความเพียรเนี่ย ทำหื้อเฮา เจ้าก็ว่าอันน่ะ เข้าใจ๋อันน่ะ อัน ครั้งกี่วันแล้วเนาะ ตี้จะได้มาวัด โอ้ ไชยนาทฝางนะเนาะ ติดหน้านี่ละกะ เจ้า เจ้า อันเป๋นหยังเนี่ย ยินดีต้อนรับนะเจ้า เออ ติดหน้านี่แล้ว เจ้า เจ้า เปิ้นก็ผ่อนคลายหื้อแล้วเหรอ ผ่อนคลาย ปลดล็อกพ่องเป๋นอย่างแล้วเหรอ เจ้า เจ้า อัน แต่อันปิดหน้า ปิดหน้านี่ ปิดอันฮูดังนี่ได้ปิดอยู่เนาะ เออ ก็ปิด เฮาก็เวลาอยู่ไก๋กั๋นก็ปิด เออ อยู่ใก้กั๋น อยู่บ้านนี่ก็เจ้าก็บ่ใส่ เนาะ บ่ใส่หรอ เฮาออกไปตังนอกอยู่ไก๋กั๋นก็ปิดอะ เจ้า อัน บอกเปิ้นมาหลายๆ จ้ะ เออ เจิญเปิ้นเน้อ เจิญเปิ้นมาจะหลายๆ จะยินดีต้อนรับนะเจ้า โมทนาเน้อ เจ้า สาธุ อ้าว มีเข้ามาแถม 0998366322 0998366322 อ้าว มีเข้ามา ใผจะอู้จะจ๋า จะถามปัญหา จะแจ้งผลก๋านฮับฟัง จะอู้จ๋าอันใดก็ขอเจริญปอนเน้อ เนี่ย โทรเข้ามาหากั๋น จะอู้จ๋าอันใด เขียนเบอร์โทรไว้ก่อน เขียนเบอร์โทรไว้ ตี้เบอร์ 0998366322 อ้าว เจริญปอน รับแล้ว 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 นมัสการเจ้า จากตางใด บ้านสันขี้เหล็ก เวียงกะหลงเจ้า เออ น่ะกะ โอ้ เจ้า อันฟังต้านพระครูกู้คืนโทรวันน่ะ แล้วก็มันได้โทร อ๋อ ฟังตลอด เอาความ เอา อุ้ย ว่าได้ความฮู้ก็ได้โทร วันนี้ตั้งใจ๋โทรหื้อต้านพระครูฮู้ว่าอันสันขี้เหล็กเขาฟังอยู่ โอ้ ได้ยินทีก่อ สันขี้เหล็ก ได้ยินที วัดผาหินนะเจ้า ซอยจีนนะ สันขี้เหล็กบ้านเฮาบ่เนาะ เจ้า บ้านเฮาเนี่ย เวียงกะหลงเนี่ย อ๋อ ตำบลเดียวกั๋นกับป่าจันน่ะต้าน ได้ยินที วัดผาหินนะ ฟังกู้วันกู้คืนนะ แต่ผาหินมันชัดดีต้าน เออ ดีกา เจ้า เจ้า นมัสการเจ้า โมทนา สาธุ เจริญปอน โอ้ เปิ้นฟังกั๋นโล สันขี้เหล็กปู้นโลนี่ เออ เจริญปอน ไหว้สาเจ้า จากตางใด อ๋อ แม่สุวิทย์ ดอยซิว สันก๋ำแปงเน่อ อ๋อ เจ้า หลุดไปเสีย เออ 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 อ๋อ เป๋นว่าไลน์มันโทรบ่ได้เนาะ ได้แหม ไลน์นี่มันได้ แม่ก็บ่ฮู้เนาะ เออ โอ้ วันนี้จับล็อกได้โทรได้จังหวะได้อันดับแรกเลยว่า โอ้ เป๋นว่าติด เออ ก็แม่จะถามว่าอัน อะหยังอ๋อ ตี้ไปวัดผาหินนะ วันหยังต้านเข้าพรรษา โอ้ ใจ๋เย็นๆ ก่ะ ใจ๋เย็นๆ ต้าน เลยสิงหานี่ก็ก้อยประกาศ อ๋อ ค่ะ พอดีทุกปี๋แม่เขาไปปฏิบัติธรรมตี้อันหม่อนพญานาคเนี่ย วันอาทิตย์ อ๋อ เปิ้นบ่าตัดวันศีล แต่เปิ้นวันอาทิตย์เนี่ยจ้ะ วันศีลต้องไปวัดไผวัดมัน ใจ๋เย็นๆ ยังบ่เข้าเดือนเก้าเตื้อ อ๋อ เจ้า เจ้า เออ เดี๋ยวจะบอก ใค่ไปเหมือนกั๋นเหรอ เอาเย็นๆ ไว้ เจ้า เอาเข้ามิถุนาปู้นก่อน อ๋อ เนาะ เข้าพรรษาแล้วเนาะ เข้าพรรษาเปิ้นวันตี้ 6 กรกฎา อ๋อ แล้วปี๋ไอ้เรื่องเขาอันฝางนี่เปิ้นบ่ห้ามกาตี้ไปเนี่ย ใผจะไปห้าม ไปห้ามหยัง กะ อ๋อ ก็ทำบุญชุมนุมอะหยังนี่เปิ้น เออ ไปชุมนุมจะใด เปิ้นทยอยกั๋นไปกะ อ๋อ เฮาบ่ใจ้ไปชุมนุมหยังเป๋นแต๊เป๋นว่า เปิ้นน่ะ พวกงานหันเลิกกั๋นหมด บ่ทำบุญสักอย่าง อันนี้มันเกี่ยวกั๋นเนาะ เปิ้นทยอยไปหรอ ใผไปก็ไปอะกะ อ๋อ จ้ะ โมทนา เจ้า ไหว้สาเจ้า สาธุ อันนี้กิจกรรมตี้ อันนี้เหรอ อันนี้มันคนละอย่างกั๋น เป๋นหยัง เปิ้นบ่ได้ห้ามหยังเน่อ เฮาก็ไปเถิงก็ไปตาน ตานแล้วเฮาก็ไป ทยอยกั๋นเป๋นออนไลน์เหรอ ออนไลน์ก็คือจุดโล่น จุดโล่นนะ ใค่ปะก็อู้กั๋นไป ก็ไปเป๋นหยังก่อ 0998366322 เจริญปอน ไหว้สาเจ้า นั่งรถสี่ล้อไปบ่ได้กะเจ้า โอ้ บ่ได้จะเถิงอ่ะ โอ้ นั่งรถตู้กะ โอ้ ก็ต้องเอารถไปกะ รถตู้มันเป๋นอันนั้นน่ะ มันเป๋นแอร์ มันหายใจ๋อยู่ในนั้นจ้ะ ก็เซาะเจ้าหมู่ไป แม่อยู่ไหน แม่อยู่สันทรายนี่นะ ใค่ไป โอ้ แต่บ่เกยหันเมืองฝางก็เจื้อ ปะโธ่ ไปต้องออกเจ๊าน้อย ต้องออกปู้นน่ะ อ๋อ 7 โมง 6 โมง มันรถโดยสารนี่มีกะ เมืองฝางเนี่ย บ่มี ต้องเหมารถไปกั๋น นั่นกะ จวนกั๋นไปกะ เจ้า จวนเจ้าหมู่ไปวันตี้หยังก่อ วันตี้ 6 อีกอะ เออ มันต้องนั่งอันนั้น รถตู้มันบ่ได้อะ มันว่าเป๋นแอร์อะ เออ หัวโรคติดต่อกั๋น เออ ก็นั่นกะ ต้องระวังตั๋วเนี้ยเนาะ ก็นั่นถามแม่ก็ว่า ก็มัน อู้เถิงถ้าไปกับบ้านเฮา มันใผจะเป๋นโรคสักคน ถ้าเฮาเอาก้าบ้านเฮาไป แต่ว่าขนส่งสาธารณะนี่ เฮาบ่ฮู้ใผเป๋น ใผบ่เป๋น เปิ้นหื้อระวังตั๋วนี้มันได้ เจ้า แต่อู้เถิงบ้านเฮาเนี่ย ถ้าเฮาไปกับหมู่บ้านเฮา เฮาก็ฮู้เนาะ มันก็บ่ใจ้มีใผเป๋นสักคน ไปด้วยกั๋น ตี้ประทางเจริญด้วยกั๋นนะจ๊ะ อ๋อ เจ้า ไปกับคนเฒ่า เออ คนนู้นน่ะ จัดยากเหมือนกั๋นเน่อ เหลือกับแม่เนี่ยหนุ่มเหลือเปิ้นหมู่ นั้น รถโดยสารนี่นะ ไป ไม่ค่อยไปเหมือนกั๋นนะ เจ้า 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 จ้า อ้าว สาธุ สาธุ เจ้า อ้าว มีเข้ามา 0998366322 อ้าว ฮับสาย เจริญปอน เจ้า นมัสก๋านเจ้า แม่อาย อ๋อ ได้ยินถี่ก่อ เจ้า ได้ยินชัดขนาดเลย วันตี้ 7 นี่ ปะกั๋นตี้ปู๊นเนาะ โอ้ แน่นอนก่า เตี้ยง เตี้ยงเน่อจะไปเถิงเนี่ย 11 โมงนี่จะออกบ้านนี่ไป อ๋อ ดีก่า เจ้า ดีจะไปร่วมด้วยช่วยกั๋นด้วย โอ้ ดีอะ จ้วยกั๋น เจ้า ตึงสองตี้เลย ตึงหลวงพ่อด้วย เจ้า ดีละ ดีละ เจ้า เตี้ยง เตี้ยงวันเนี่ย อ๋อ ไปอยู่ปู๊นเน่อ โมทนา สาธุเน่อ เจ้า เจ้า โอ้ ดีละก่า แล้วฟังกั๋นตึงวันก่อนี่ แม่ แม่ฟังตึงวันก่อ เออเว้ย เออ เอามาใหม่ 0998366322 อ้าว 0998366322 อ้าว มีเข้ามาแถม โอ้ ม่วนอกม่วนใจ๋เนาะ โทรเข้ามา อู้จ๋ากั๋นไป 099 บ่าเดี่ยวนี้ค้างแถม 7 นาทีเนาะ อ้าว ฮับสาย ไหว้สาเจ้า พระเจ้า เจริญปอน เจ้า ไหว้สา เออ โอ้ นิทานม่วน ม่วน แต๊ สองเรื่องนี่นะ หมาไปกิ๋นหนัง กับก๋าไปขี้ใส่หัวอามาตย์ นั่นนะ โอ้ ม่วนแต๊ เลย ม่วน ไปไล่ฆ่าหมด ว่าธรรมะธรรม นิทานธรรมะแต๊ ฮู้ทันว่า เออ เออ คนฟังคนเข้าใจ๋เนาะ เอาของตั๋วเก่าไว้ นั่นน่ะ อย่ามาฆ่าตังอื่นตังนอกนี่ เออ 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 เอา สรุปแล้วมันยัง คนน่ะเนาะ นั่นน่ะก่ะ ในบ้านดี เอานอกบ้านบ่ดี เออ เออ บ่เอาคน เอาคนตั๋วเก่าไว้เนี่ย เออ อันนี้เข้าใจ๋กั๋น จ้ะ อ๋อ ต้านจะไปทำบุญปู๊นกั๋นน่ะ ไอ้ เออ ไปวันตี้ 7 จ้ะ อ๋อ ตี้ 7 ก่อนเนาะ เมืองฝางนะ วันตี้ 7 แต่ก็ว่ากั๋น เป๋นหยัง แหมเมินอยู่ แหมเมินอยู่ เจ้า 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 ไหว้สาเจ้า สาธุเนาะ เจ้า ไหว้สา โมทนา สาธุ เอา เจริญปอน ครับผม จากตังใด ป้อศรี ป้อศรีต้นหลวงฝางนะครับ ป้อศรีเอาไว้รอบใหม่เนาะ ป้อศรีเนาะ ป้อศรีตี้ถามไว้นะ โอ้ เกียมละ ป้อศรี ใจ๋ตรงกั๋น เพราะ อันนี้บ่ใจ้ตี้ถาม อันนี้เรื่องใหม่ เรื่องใหม่บ่ ถ้าอาจารย์ครับ อย่างผมจะร่วมทำบุญท่านอาจารย์เนี่ย ถ้าผมไปวันตี้ 7 เนี่ย ผมจะไปร่วมทำบุญอย่างไรครับ เออ ก็เขียนจื้อใส่ซองมาก่ะ เขียนจื้อหยัง จื้อนามสกุล บ้านหยัง ก็ระบุจ๋ำนวนมาก่ะ เฮาไปเถิงก็ เฮาก็ตานน่ะก่ะ รวบรวมกั๋น บ่ใจ้หื้อท่านอาจารย์หื้อวัดดอยหล่อปู๊นนะ ก็นั่นก่ะ เขียนใส่ซองมาเป๋นอย่าง เป๋นอย่างนั่นก่ะ เฮาก็อยู่ว่างๆ เฮาก็แจกแจงเป๋นซอง อันนี้ซองเครื่องส่งเมืองฝาง อันนี้ทำบุญดอยหล่อ อันนี้เฮาก็กึ๊ดใจ๋ เฮาจะทำบุญอะหยัง เฮาก็ว่าไปต๋ามนั้น ร่วมทำบุญอะหยัง วิทยุอะหยัง สถานี เออ เออ อ่ะก่ะ อ๋อ เอามานั่งเขียนซองเป๋นอย่าง เป๋นอย่างหั้นก่ะเน่อ ครับ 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 โมทนา ครับ นมัสการครับ เออ จะได้ปะกั๋นลูก กองใค่หื้อเถิงวันนั้นเวยๆ ลูกเดะ จะได้ไปโน่นเนาะ ก็ม่วนดีนะ บรรยากาศ ศรัทธาญาติโยม ไปแอ่วเมืองฝาง 0998366322 ปี้น้อง ปี้น้องเมืองฝางจ้วยกั๋นนะ ไปฟังบ่ได้ ร่วมด้วยจ้วยกั๋นเน่อ แม่อาย ชัยปราการ ร่วมกั๋น เป๋นก๋ำลังใจ๋อะ เวลาเฮาไปร่วมกั๋นนักกั๋นหลาย หลวงป้อเปิ้นก็อยากมีก๋ำลังใจ๋ ผู้จัดรายก๋านอาตมาเขา โอ้ เปิ้นติดต๋ามเฮาอยู่ลูกนี่อะ เปิ้นสนใจ๋กั๋นแต๊ลูก ธรรมะเผยแผ่ได้ผลแต๊ลูกอะ ก็จะม่วนใจ๋กา เนาะ อ้าว ฮับสาย เจริญปอน โมงฟังอยู่นะ อ๋อ เจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนเจ้า ฟังตลอดเลยเจ้า ติดต๋ามตลอด โอ้ ขอบคุณเน่อ เจ้า เจ้า สาธุ สาธุ วันพูกก็มาปะกั๋นแถมเนาะ เอา ขอเป๋นสองท่านสุดท้าย เดี๋ยวนี้ 4 โมง 57 58 ถ้ามีก็มา ถ้ามีจะลาเนาะ มีจะลาแล้วนะ ศรัทธา วันพูกเฮาจะได้มาปะกั๋น เอาเป๋นนาทีทอง สุดท้ายจะเป๋นตี้ไหน